격차는 이미 시작됐습니다. 앞으로 3년 가난해지는 사람들은 이미 정해지고 있습니다. 열심히 안 살아서가 아닙니다. 돈의 흐름을 보지 않기 때문입니다. 월급만 믿고 저축만 하고 투자를 미루고 공부를 미루는 사람들, 지금은 괜찮아 보여도 시간이 갈수록 격차는 벌어집니다. 자산을 만든 사람은 돈을 만들고 아무 준비 없는 사람은 점점 더 버거워집니다. 3년 뒤 차이는 생각보다 크게 벌어집니다. 지금부터라도 돈 공부 시작하고 작게라도 자산을 만들어야 합니다. 준비된 사람만 이 흐름에서 올라갑니다. 여기는 현실 돈 이야기 슈앤머니랩.